ที่จังหวัดร้อยเอ็ด ในการบูรณาการทุกภาคส่วน เวิร์กช็อปขับเคลื่อนงานด้านความมั่นคง ตามนโยบายรัฐบาลครับ ที่ศาลากลางจังหวัดร้อยเอ็ด นายชัชวาล เบญจสิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานการประชุมเชิงปฏิบัติการ ขับเคลื่อนการดำเนินงานด้านความมั่นคงตามนโยบายรัฐบาล โดยมีรองผู้ว่าราชการจังหวัดร้อยเอ็ดครับ ข้าราชการทหาร ตำรวจ ฝ่ายปกครอง หัวหน้าส่วนราชการ และกะหน่วยงานที่เกี่ยวข้องเข้าร่วมการประชุม ซึ่งการประชุมในเทื่อนี้จัดขึ้นเพื่อถ่ายทอดนโยบายของรัฐบาล สู่การปฏิบัติในระดับจังหวัด พร้อมบูรณาการการเฮ็ดงานของทุกหน่วยงานในรูปแบบทีมจังหวัด ให้สามารถแลกเปลี่ยนข้อมูล วางแผน และกะร่วมกันแก้ไขปัญหาความมั่นคง ในพื้นที่อย่างรวดเร็ว และกะมีประสิทธิภาพ ที่ประชุมนะครับ ก็ได้เน้นการป้องกันและปราบปรามปัญหาสำคัญที่กระทบต่อประชาชน บ่ว่าสิเป็นยาเสพติด แก๊งคอลเซ็นเตอร์ อาชญากรรมทางเทคโนโลยี ผู้มีอิทธิพล เงินกู้นอกระบบ การควบคุมอาวุธปืน และการจัดระเบียบสังคม เพื่อสร้างความปลอดภัยในชีวิตและกะทรัพย์สินของประชาชน และกะขับเคลื่อนการดำเนินงาน ด้านความมั่นคงของจังหวัดร้อยเอ็ด ให้เป็นไปตามนโยบายของรัฐบาลอย่างเป็นรูปธรรมครับ